ตั๋วหนอนตี้อยู่ในปุ๋ยหมักนะเจ้า ใหญ่ขนาด ลืมไปนะเจ้า เอาไว้ก๋างแดด สวัสดีเจ้า มาอยู่กับช่องอยู่กับสวนกั๋นนะเจ้า วันนี้เฮามาอยู่กั๋นตี้สวนจั๊กไคของเฮานะเจ้า ตี้เฮาปลูกทิ้งไว้ประมาณ 1 เดือนนะเจ้า หญ้าก็ขึ้นรกขนาดเลย เจื้อว่าเกษตรกรหลายๆ ท่านก็คงจะเจอปัญหาแบบเดียวกั๋นนี้นะเจ้า วันนี้เฮามีวิธีแก้ก็คือว่า หลังจากตี้เฮาถางหญ้าออกไปแล้ว เฮาจะหว่านพืชชนิดนึ่ง พืชชนิดนี้มันจะทำหื้ออัตราก๋านเกิดของต้นหญ้ามีน้อยลงนะเจ้า เดี๋ยวเฮาไปดูกั๋นเลยนะเจ้า เฮามาถางหญ้ากั๋นก่อนนะเจ้า ถางหญ้าเรียบร้อยแล้วนะเจ้า เดี๋ยววันพูกเฮามาซ่อมต้นตี้บ่ออก ใส่ปุ๋ย และปลูกพืชคลุมดินกั๋นนะเจ้า วันนี้ค่ำแล้ว ปิ๊กบ้านก่อน มืดฝนมาแล้วนะเจ้า เฮาต้องรีบปลูกก่อนแล้วนะเจ้า อันนี้เฮาใจ๊แบบเก็บมาแล้วปลูกเลย โดยตี้บ่แจ้หื้อรากออกก่อนนะเจ้า จั๊กไคแปลงนี้เฮาปลูกต้นเดือนสิงหาคมนะเจ้า เฮาใจ๊จั๊กไคสองแบบ เฮาใจ๊แบบเก็บมาแล้วปลูกเลย กับเก็บมาแล้วเฮาแจ้ก่อน หื้อรากมันงอกแล้วเฮานำมาปลูก ผลตี้ออกมาคือจั๊กไคตี้เก็บมาแล้วปลูกเลย อัตราก๋านรอดมันจะเยอะกว่า เพื่อนๆ ท่านไหนปลูกแบบใด อัตราก๋านรอดมีเยอะกว่า คอมเมนต์มาบอกกั๋นตวยนะเจ้า บร้อยเจ้า ต่อไปเฮาไปใส่ปุ๋ยกั๋น เฮาใส่ปุ๋ยหมักนะเจ้า ปุ๋ยหมักของเฮาทำมาจากแกลบ เอาแกลบแก่มาหมัก แกลบแก่นี่เฮาซื้อจากโรงสีข้าวนะเจ้า ก่อนอื่นขอใส่แมสก่อน มันมีฝุ่น ใส่ถุงมือตวยเจ้า ตั๋วหนอนตี้อยู่ในปุ๋ยหมักนะเจ้า ใหญ่ขนาด ใส่นักๆ เลยนะเจ้า ถ้าเฮามีนักเฮาก็ใส่เต๋มแปลงเลย ระหว่างก๋างก็ใส่ตวย แต่ถ้าเฮามีน้อยเฮาก็ใส่กั๊กก่อก็เอาแล้ว มันจะจ้วยเก็บความชุ่มชื้นหื้อจ๊าไคนะเจ้า เรียบร้อยแล้วนะเจ้า ต่อไปเฮาจะหว่านพืชคลุมดินนะเจ้า เฮาจะหว่านงานะเจ้า งาดำ เพื่อคลุมดินนะเจ้า งานี่เฮาเก็บเจื๊อคนเดียวนะเจ้า แต่ว่ามันจะออกบ่ออกบ่ฮู้ ตากแดดวันค่ำฮ้อนขนาดเลย ลืมไปนะเจ้า เอาไว้ก๋างแดด จะเป๋นงาอบแล้ว ฮ้อนขนาดเลย เฮาจะหว่านงาคลุมดินนะเจ้า เฮาหว่านงาดำเพื่อตี้จะคลุมแปลงจ๊าไคนะเจ้า บ่หื้อหญ้ามันขึ้น งาดำเป๋นพืชตี้บ่ต้องก๋านก๋านใจ๋ใส่ดูแลอะหยังมากมายนะเจ้า แต่ว่างาดำของเฮาวันนี้ เฮาลืมไปนะเจ้า ตากแดดวันค่ำ บ่ฮู้ว่ามันจะออกก่อ เดี๋ยวคลิปหน้าเดี๋ยวเฮามาลุ้นกั๋นนะเจ้า ว่างาดำของเฮาออกก็ว่าบ่ออกนะเจ้า โปรดติดต๋ามช่องอยู่กับสวนตวยนะเจ้า เฮามาทำก๋านเกษตรต๋ามแนวเศรษฐกิจพอเพียงตวยกั๋นนะเจ้า